모으고 지키는 거야. 그리고 여기가 불리는 거거든. 그래서 이게 이제 뭐냐면은 이게 이게 보험이고, 어? 주춧돌 여기가 은행이고 이게 증권회사 기능이야, 불리는 거. 근데 젊은 사람들은 쥐뿔도 없는데 뭐 주식, 부동산, 금, 달러 이거 관심 되게 많지 않아? 그지? 무슨 종잣돈이 있어야 이걸 하는 거잖아. 근데 집을 그려고 그러면 이렇게 지분부터 그리잖아. 그거하고 똑같은 거야. 돈도 없는데 자꾸 수익률이 얼마예요? 이거 이자 많이 주는데 없어. 이것만 따진단 말이야. 그래서 젊은 사람들은 모닥불 모아라, 닥치고 지켜라, 그리고 불려라. 모닥불.